올해 국가연구개발 예산이 대폭 삭감된 것과 관련해 예산 복구를 촉구하는 목소리가 잇따르고 있습니다. 더불어민주당 대전시당은 논평을 내고 IBF 시절에도 줄이지 않았던 R&D 예산을 5조 2천억 원이나 삭감한 대통령이 연구자들에게 헌신적이고 도전적인 연구에 맘껏 도전하라고 말한 것은 연구현장을 우롱하는 처사라며 신년인사회에서 약속한 임기 중 R&D 예산을 대폭 확대하겠다는 말을 행동으로 이해하나라고 비판했습니다. 한글자막 by 한효정